हरे कृष्ण। ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधा कृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणी। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण। माताजी స్క్రీన్ ఓకే కదా? ఎస్ ప్రభుజీ, వినిపిస్తుంది, క్లియర్ గానే ఉంది. స్క్రీన్ కూడా వస్తుంది కదా అంటున్నాను. వస్తుంది ప్రభుజీ, క్లియర్ గానే కనిపిస్తుంది స్క్రీన్, మీ వాయిస్ అన్ని క్లియర్ గానే ఉన్నాయి ప్రభుజీ. ఓకే ఓకే. హరే కృష్ణ. సో మనం ఈ విశ్వరూప దర్శన యోగము అనేటువంటి అధ్యాయంలో ఆ భగవంతుని యొక్క విశ్వరూపాన్ని దర్శించుకున్న తర్వాత అర్జునుడి యొక్క పరిస్థితిని గురించి మనము చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో ఆ అర్జునుడు కృష్ణ భగవానుల వారితో తాను దర్శించుకున్నటువంటి ఆ విశ్వరూపాన్ని గురించి చెప్తూ, ఓ దేవదేవ, భయంకరమైన దంతాలతో ఉన్న ఎన్నో నోర్లతో ప్రళయకాల సమయంలో కనిపించేటువంటి ఆ ప్రజ్వలించేలా ఉన్న అగ్నిలా ఉన్నటువంటి నిన్ను చూచిన పిదప నేను ఎక్కడ ఉన్నానో ఎక్కడికి పోవాలో మర్చిపోతున్నాను. నీవే జగత్తుకు ఆశ్రయము, దయచేసి నా మీద కృప చూపుము అంటూ, ఇంకా ఆ ధృతరాష్ట్రుని కుమారందులు వారి యొక్క సహచర రాజులతో సహా భీష్ముడు, ద్రోణాచార్యుడు, కర్ణుడు, ఇంకా మన పక్షంలో ఉన్నటువంటి యోధులు కూడా తలక్రిందులుగా నీ యొక్క భయంకరమైన నోళ్లలోకి త్వరితగతిన ప్రవేశిస్తూ ఉన్నారు అంటూ, అది ఎలా ఉందంటే ఎన్నో నదులో నీటి తరంగాలు సముద్రంలోనికి పారుతూ వచ్చి కలిసిపోయినట్లుగా మరి ఆ గొప్ప యోధులందరూ కూడా నీ ప్రజ్వలించేటువంటి ముఖములలోనికి ప్రవేశిస్తూ ఉన్నారు. అగ్ని పురుగులు ఎలాగైతే అత్యంత వేగంతో వచ్చి మంటలో పడి నాశనమైపోతాయో, ఈ సైన్యమంతా కూడా నీ నోర్లలోనికి ప్రవేశించి ఉంటుంది అంటూ ఆ భగవంతుడు చెప్పినటువంటి అంశాన్ని మనము ఆ పూర్వపు శ్లోకాలలో చూసినటువంటివి. సో ఇంకా ఆయన అంటాడు, ఓ విష్ణు, నీ మండే నోళ్లలో అన్ని దిక్కుల జనులందరినీ నీవు మింగివేస్తున్నట్లు నేను చూస్తూ ఉన్నాను. సమస్త విశ్వము నీ తేజస్తో కప్పవేసి నీ భయంకరమైన తీక్షణమైన కిరణాలతో ప్రకటితమవుతూ ఉన్నావు అంటూ ఆయన ఆ భగవంతుణ్ణి దర్శిస్తూ ఉన్నటువంటి విషయాన్ని చూసినట్లు. సో ఇంకా అంటూ ఉన్నాడు, ఆఖ్యాహి మే కో భవానుగ్రరూపో నమోస్తు తే దేవవర ప్రసీద
విజ్ఞాతుమిచ్చామి భవంత మాధ్యం నహి ప్రజానామి తవ ప్రవృత్తిం. హరే కృష్ణ. సో ఇంకా ఆ అర్జునుడు చెప్తూ ఉన్నటువంటి ఆ విషయాలలో, ఓ దేవదేవా, ఇంతటి భీకర రూపంలో ఉన్న నీవెవరివో తెలియచేయుము. నీకు ప్రణమిల్లుతూ ఉన్నాను, దయచేసి నాపై కృప చూపుము. నీవు దేవదేవుడవు, నీ స్వభావము మరియు వ్యవహారమును నేను అర్థం చేసుకోలేకున్నాను, కావున నీ గురించి నేను తెలుసుకోగోరుతున్నాను అంటూ ఆ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నటువంటిది. సో ఎప్పుడైతే ఆ విధంగా అర్జునుడు అడగడం జరిగిందో, శ్రీకృష్ణ భగవానుల వారు ఇక సమాధానం చెప్తూ ఉన్నారు. శ్రీ భగవానువాచ కాలోస్మి లోక క్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే యో అవస్థితా ప్రత్యనేకేషు యోధాః. సో ఆ కృష్ణ భగవానులు వారు అంటూ ఉన్నారు అర్జునుడితో, సమస్త లోకాలను సర్వనాశనం చేసేటువంటి కాలమును నేను, జనులందరినీ నశింపచేయుటకు నేను ఇక్కడికి వచ్చాను. మీరు అంటే ఆ పాండవులు తప్ప ఇరువైపులో ఉన్న యోధులందరూ చంపబడతారు అంటూ మరి ఆ ఆ లోకముల మహా వినాశకారి అయినటువంటి కాలమును నేను అంటూ చెప్తూ ఉన్నాడు కృష్ణ భగవాన్. ఎందుకంటే అర్జునుడు అడిగాడు, ఓ దేవదేవ, ఇంతటి భీకర రూపంలో ఉన్నటువంటి ఎవరివో నిన్ను నేను తెలుసుకోదలుచుకున్నాను, కాబట్టి నీవు నా ఎడ ప్రసన్నుడవై నీ కార్యం ఏమిటో నాకు తెలియచేయి అని అడిగాడు. సో అందుకే ఇక్కడ అర్జునుడికి కృష్ణ భగవానుల వారు ఆయన ఎవరో ఎందుకు వచ్చారో చెప్తూ ఉన్నారు. అది విన్న తర్వాత ఇక అర్జునుడు, ఎందుకంటే శ్రీకృష్ణుడు తన మిత్రుడు భగవంతుడని తెలిసినప్పటికీ కూడా అర్జునుడు అతని చేత ప్రదర్శించబడినటువంటి ఆ పలు రూపాల చేత కలవరపడ్డటువంటి పరిస్థితి ఇక్కడ మనం చూస్తూ ఉంటాం. మరి సో కనుకనే ఆయన నీ గురించి నేను తెలుసుకోవాలి అని అడిగినటువంటిది. దానికి ఇక్కడ మరి ఆ వినాశకర శక్తి యొక్క నిజమైనటువంటి ఉద్దేశాన్ని గురించి అతడు మరింతగా అడిగి పరమసత్యాన్ని సమస్తాన్ని మరి ఆయన మింగివేసేటువంటి వాడుగా లోకముల యొక్క మహా వినాశకారి అయినటువంటి కాలంగా ఆయనని ఇక్కడ తెలియచేస్తూ ఉన్నాడు. సో కనుకనే ఇంకా అంటున్నాడు, తస్మాత్ త్వముత్తిష్ట యశో లభస్వ జిత్వా శత్రున్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహతా పూర్వమేవ నిమిత్తమాత్రం భవ సవ్యసాచిన్. కాబట్టి ఓ అర్జున, అందువల్ల లేచి యుద్ధ సన్నద్ధుడవై కీర్తిని పొందుమో, శత్రువులను జయించి సర్వసంపదలతో ఉన్న రాజ్యమును అనుభవించు. నా యొక్క ఏర్పాటు చేత ఇంతకు పూర్వమే వారందరూ సంహరింపబడి ఉన్నారు. ఓ సవ్యసాచి, యుద్ధంలో కేవలం ఒక పనిముట్టులాగా ఉండగలవు అంటూ ఆయనని ఇక్కడ అంటే శ్రీకృష్ణ భగవానుల వారు అర్జున్ని ప్రోత్సహిస్తూ, ఎందుకంటే ఈ యుద్ధం ఫలితాన్ని పూర్వపు శ్లోకంలో చెప్పాడు. ఈ లోకాలన్నింటినీ
వినాశనం చేసేటువంటి మహాకాలమును నేను ఈ జనులందరినీ నశింప చేయడానికే నేను ఇక్కడికి వచ్చాను అని చెప్పారు. అంటే వాళ్ళందరూ కూడా కృష్ణ భగవానుల వారి చేత సంహరించబడేటువంటి వాళ్ళే. కాబట్టి మరి నీవు యుద్ధ సన్నద్ధుడవై కీర్తిని పొందు. ఎందుకంటే భగవంతుడు ఎంత భక్తవత్సలుడంటే కార్యాలన్నీ కూడా భగవంతుని యొక్క ఆధీనంలోనే జరుగుతూ ఉండేటువంటివి. కానీ తన భక్తులకు ఆ కీర్తిని ఇస్తూ ఉన్నాడు. అర్జునుడికి ఆ కీర్తిని ఇస్తూ ఉన్నటువంటి శత్రువులను జయించి సంపదలతో ఉన్న రాజ్యాన్ని అనుభవించవయ్యా. ఎందుకంటే నా ఏర్పాటు చేత వాళ్ళు అంతకు ముందే సంహరించబడి ఉన్నారు. ఓ సవ్యసాచి, అంటే ఇక్కడ యుద్ధరంగంలో ఎంతో నైపుణ్యంతో బాణాలను ప్రయోగించేటువంటి వాడిని సవ్యసాచి అని పిలుస్తారు. సాధారణంగా రెండు చేతులతో కూడా సమమైనటువంటి భావంతోనే బాణాలను వేయగలిగేవాడు. సాధారణంగా మనము కుడి చేయి వాడుతూ ఉంటాం ఎక్కువగా, ఎడమ చేతితో అంత ఎక్కువగా పట్టు ఉండదు మనకి. కానీ ఎవరైతే నైపుణ్యంతో రెండు చేతులతో బాణాలను వేయగలుగుతూ ఉంటారో వారు సవ్యసాచిగా పిలువబడతారు. మరి ఇక్కడ మరి అర్జునుడు తన శత్రువులను చంపడానికి బాణ ప్రయోగంలో నైపుణ్యతను కలిగినటువంటి యోధునిగా సంబోధించబడినటువంటిది. నిమిత్త మాత్రం కేవలము ఒక పనిముట్టులాగా నా యొక్క ఇక్కడ ఉండు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, ద్రోణం చ భీష్మం చ జయద్రథం చ కర్ణం తతాన్యానపి యోధవీరాన్ మయా హతం స్త్వం హి మా వ్యతిష్ట యుద్ధస్య తే జేతాసి రణే సపత్నాన్. ద్రోణుడు, భీష్ముడు, జయద్రథుడు, కర్ణుడు, ఇతర మహాయోధులు ఇదివరకే నా చేత నశింపజేయబడ్డారు. అందుకే వారిని వధించు, కలత చెందకు, కేవలము యుద్ధం చెయ్యి. యుద్ధంలో నీ శత్రువులను నీవు జయిస్తావు. అంటే ప్రతి ప్రణాళిక దేవదేవుని చేతనే చేయబడుతూ ఉన్నది. సో అందుకే భక్తుల పట్ల ఆయన ఎంతో దయామయుడుగా, కరుణామయుడు అని చెప్తారు. తాను కోరినట్లు ఆ ప్రణాళికలను నిర్వహించే భక్తులకు అతడు కీర్తిని ఇవ్వాలి అని అనుకుంటూ ఉంటాడు. సో అందుకే మరి ప్రతి ఒక్కళ్ళు కూడా కృష్ణ భక్తి భావనలో గురువు యొక్క మార్గదర్శకంలో భగవంతుణ్ణి అర్థం చేసుకునే దిశగా నడవాలి అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా మరి కృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటి విషయాన్ని ఇంకా సంజయుడు చెప్తూ ఉంటాడు. సంజయ ఉవాచ, సంజయుడు ధృతరాష్ట్రుడితో అంటున్నాడు, రాజా, భగవంతుని ఈ మాటలను విన్న తర్వాత అర్జునుడు వణుకుతూ పదే పదే చేతులు జోడ్చి నమస్కరించాడు. గద్గద కంఠంతో అతడు భీతితో శ్రీకృష్ణుణ్ణి ఇలా ప్రార్థిస్తున్నాడు అంటూ చెప్తున్నాడు. అర్జునుడు ఏమంటున్నాడో చెప్తున్నాడు. అర్జున ఉవాచ స్థానే హృషీకేశ తవ ప్రకీర్త్యా జగత్ ప్రహృష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంగాః. అర్జునుడు అడుగుతూ ఉన్నాడు, ఓ ఋషికేశ, నీ మహిమను పొగుడుతూ జగత్తంతా ఆనందము, అనురాగము పొందుతూ ఉన్నది. రాక్షసులు భయపడి అన్ని వైపులా పారిపోతూ ఉన్నారు. సిద్ధుల సంఘాలన్నీ నీకు నమస్కరిస్తూ ఉన్నాయి. మరి నీ విషయంలో ఇదంతా సమంజసమే కదా అంటూ, ఎందుకంటే ఆ కురుక్షేత్ర యుద్ధ ఫలితాన్ని శ్రీకృష్ణ భగవానుల ద్వారా విన్న తర్వాత అర్జునుడు వివేకవంతుడయ్యాడు అని చెప్తారు. ఆ భగవంతుని పరమభక్తునిగా, మిత్రునిగా అతడు కృష్ణుడు చేసిందంతా చాలా చక్కగా ఉన్నదని అనుకుని మరి శ్రీకృష్ణుడే భక్తుల యొక్క పోషకుడని, పూజ ధ్యేయమని
మరి అనవసరమైనటువంటి వారిని నశింపచేస్తాడు. అందుకే ఇక్కడ చెప్తున్నాను, నీ మహిమలను పొగుడుతూ జగత్తంతా ఆనందము అనురాగము పొందుతూ ఉన్నది. అదే సమయంలో రాక్షసులు భయపడి అన్ని వైపులకు పారిపోతూ ఉన్నారు. సిద్ధ సంఘాలేమో నీకు నమస్కరిస్తూ ఉన్నాయి. మరి ఇదంతా నీకు ఘనమైనటువంటి పూర్ణ పురుషోత్తముడమైనటువంటి నీకు ఇదంతా సమంజసమే కదా అంటూ ఆ దేవదేవుణ్ణి కీర్తిస్తూ ఉన్నటువంటిది. అలాగే మరి ఆ విధంగా తెలుసుకున్న తర్వాత మరి ఇంకా అంటాడు ఆ అర్జునుడు కృష్ణ భగవానుల వారితో, ఓ మహాత్మా, బ్రహ్మ కన్నా గొప్పవాడా, నీవే ఆది సృష్టికర్తవు. అటువంటప్పుడు వారెందుకు నీకు నమస్కరించరు? ఇంతకుముందు దేవతలు వాళ్ళంతా ఆ భగవంతునికి నమస్కారాలు చేస్తూ ఉన్నారు కదా. మరి సో ఓ అనంతుడా, దేవదేవ, జగన్నివాస, నీవు అజేయమైనటువంటి మూలానివి, సర్వకారణ కారకుడవు, ఈ భౌతిక సృష్టికి అతీతమైనటువంటి వాడవు. అంటే శ్రీకృష్ణుడే ప్రతి ఒక్కరికి పూజనీయుడు అని ఈ నమస్కారాల ద్వారా అర్జునుడు సూచిస్తూ ఉన్నారు. నీ మహిమ పొగుడుతూ ఆనందము అనురాగం పొందుతూ అన్ని వైపుల నుండి ఆ అనురాగం పొందుతూ నమస్కరిస్తూ ఉన్నారు అని అంటున్నారు కదా. సో ఇంకా ఆయన అంటాడు, నీవు ఆదిదేవుడవు, పురాణ పురుషుడవు, ఈ జగత్తుకు పరమ ఆశ్రయమ స్థానము నీవు సమస్తము ఎరిగిన వాడవు, తెలియవలసిన సమస్తము నీవే, గుణాతీతుడవైన నీవే పరమశరణ్యుడవు. ఓ అనంత రూప, ఈ సమస్త జగత్తు నీచే ఆవరించబడి ఉన్నది. నీవే వాయువు, నీవే పరమ నియాత్మకుడవు, నీవే అగ్నివి, నీవే జలము, నీవే చంద్రుడవు, నీవే తొలిజీవుడవైన బ్రహ్మవు, నీవు ప్రపితామహుడవు. అందుకే నేను నీకు 1000 సార్లు పదే పదే నమస్కరిస్తూ ఉన్నాను. నీకు ముందు నుండి వెనక నుండి అన్ని దిక్కుల నుండి నమస్కారాలు చేస్తూ ఉన్నాను. ఓ అనంత శక్తి కలవాడా, నీవే అమిత విక్రమానికి ప్రభువు, నీవు సర్వవ్యాపివి, అందుకే నీవే సమస్తానివి అంటూ ఆయనను పొగుడుతూ మరి ఓ దేవదేవ, నిన్ను సమీపించేటువంటి ఎవడైనా చివరకు దేవత అయినా నీ చేతనే సృష్టించబడినది. సో ఎందుకంటే బ్రహ్మ, ఈ సృష్టికర్తగా భావించేటువంటి బ్రహ్మ కూడా ఆయన ద్వారానే సృష్టించబడినటువంటిది. సో ఈ విధంగా మరి ఆయన యొక్క దివ్యమైనటువంటి స్వభావాన్ని తెలుసుకున్న తర్వాత ఇక అర్జునుడు తన గతాన్ని గుర్తు చేసుకుంటూ ఆ భగవంతుడితో తాను ఏ విధంగా ప్రవర్తించాడు అనేటువంటి విషయాలను గుర్తు చేసుకుంటూ ఈ విధంగా అంటూ ఉన్నాడు అర్జునుడు. ఇంకా సకేతి మత్వా ప్రసభం యదుక్తం, హే కృష్ణ హే యాదవ హే సకేతి, అజానతా మహిమానం తవేదం మయా ప్రమాదాత్ ప్రణయేన వాపి యచ్చావహాసార్ధమసత్కృతోసి విహార శయ్యాసన భోజనేషు ఏకో తవాప్యచ్యుత తత్సమక్షం తత్ క్షామయే త్వమాహమప్రమేయం. సో ఇంకా ఆయన ఆ కృష్ణ భగవానుల వారిని అర్జునుడు అంటూ ఉన్నాడు, ఓ కృష్ణ, నీ యొక్క మహిమలను తెలియక నిన్ను నా యొక్క మిత్రుడుగా అనుకుంటూ అతి చనువుతో నిన్ను ఓ కృష్ణ, ఓ యాదవ, ఓ నా మిత్రమా అని పిలిచాను కదా. నీ మహిమ తెలియక నిర్లక్ష్యంగా అతి చనువుతో నీతో ప్రవర్తించాను. ఆడుకుంటున్నప్పుడు కానీ, విశ్రాంతి తీసుకుంటున్నప్పుడు కానీ, కూర్చున్నప్పుడు లేదా భోజనం చేస్తూ ఉన్నప్పుడు లేదా ఏకాంతంగా ఉన్నప్పుడు లేదా ఇతరుల యొక్క సమక్షంలో కానీ ఒకవేళ నీ పట్ల
హాస్యానికైనా నేను అమర్యాదతో ప్రవర్తించినట్లయితే ఓ అచ్యుత, నీవు నా తప్పులన్నింటినీ మన్నించవలసినదిగా ప్రార్థిస్తూ ఉన్నాను అంటూ ఎప్పుడైతే శ్రీకృష్ణుడు విశ్వరూపంలో ఎదుట ప్రకటితమయ్యాడో అర్జునుడు అతనితో ఉన్నటువంటి మైత్రి సంబంధాన్ని గుర్తు చేసుకొని ఆ స్నేహం వలన వారిద్దరూ, ఎందుకంటే స్నేహితుల మధ్య ఉండే సంభాషణ అలాగే ఉంటుంది కదా. సో కాబట్టి మరి అలా ఇప్పుడు మరి దేవదేవుడైనటువంటి ఈయనతోనా నేను స్నేహం చేసింది అనే భావనతో తన యొక్క అంటే ఏమైనా అమర్యాదగా ప్రవర్తించినట్లయితే నన్ను మరి క్షమించవలసిందని నేను నిన్ను ప్రార్థిస్తూ ఉన్నాను. ఎందుకంటే వాస్తవానికి అర్జునుడి యొక్క విషయాన్ని బట్టి మనము చూస్తూ ఉన్నటువంటి జీవునికి శ్రీకృష్ణుడికి మధ్య ఉన్నటువంటి దివ్యమైన ప్రేమ వినిమయము శాశ్వతంగా నిలిచి ఉంటుంది అని, అది మరుపు రానటువంటిది. సో కనుక ఆ విధంగా అతడు ఆయన చేసుకుంటూ ఇంకా అంటూ ఉన్నాడు, పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్ న త్వత్సమోస్తవ్యధిక కుతోన్యో లోకత్రయేప్య ప్రతిమా ప్రభావా. సో ఇంకా అర్జునుడు అంటున్నాడు, ఓ కృష్ణ, ఈ సమస్త లోకానికి చర అచరాలకు నీవే తండ్రివి, నీవే దానికి పరమ పూజ్యుడవు, అత్యున్నత ఆధ్యాత్మిక గురువువు. నీకంటే గొప్పవారు, నీతో సమానమైన వారు ఎవ్వరూ ఉండలేరు. ఓ అపరిమిత శక్తి సంపన్నుడా, మూడు లోకాలలో నీకంటే గొప్పవారు ఎవరైనా ఎలా ఉంటారు అంటూ ఆ అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని తాను ఏ విధంగా అవగాహన చేసుకున్నాడో ఆ విషయాలను, ఎలాగైతే ఒక కుమారుడికి తండ్రి పూజనీయుడవుతూ ఉన్నాడో శ్రీకృష్ణ భగవానుడు కూడా పూజనీయుడు అని చెప్తున్నాడు. ఎందుకంటే మరి ఆయన మొట్టమొదట బ్రహ్మకు వేద ఆదేశాలను ఇచ్చినటువంటి కారణంగా, మరి అలాగే అర్జునుడికి భగవద్గీతను ఉపదేశిస్తూ ఉన్నారు. నీ హితము కొరకు నేను బోధిస్తూ ఉన్నాను అంటూ చెప్తున్నాను. కనుక ఆయన ఆధ్యాత్మిక గురువు, కనుకనే ఆయన ఆది గురువు. కృష్ణం వందే జగద్గురు అంటాం మనం. మరి ఎందుకంటే ఆ ప్రామాణిక గురువు శ్రీకృష్ణుడి నుండే ఆరంభమైనటువంటి గురు పరంపరలో ఉండాలి అని చెప్తూ ఉంటారు. కృష్ణుడి యొక్క ప్రతినిధి కానిదే ఎవడు కూడా ఆధ్యాత్మిక విషయాన్ని బోధకుడు లేదా గురువు కాలేడు అని చెప్తూ ఉంటుంటారు. సో మరి భగవంతుణ్ణి అన్ని విధాలుగా స్తుతి చేయబడుతున్నాడు. మరి అతడు అపరిమితమైనటువంటి గొప్పతనాన్ని కలిగి ఉన్నటువంటి వాడు. కాబట్టి ఆ శ్రీకృష్ణ భగవానుని కంటే ఉన్నతుడు వేరొకడు లేడు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో ఇంకా అర్జునుడు అంటూ ఉన్నాడు, ఓ కృష్ణ, నీవు ప్రతి జీవునిచే పూజింపబడవలసిన దేవదేవుడివి. అందుకే నేను నేలపై వ్రాలి నీకు నమస్కరిస్తూ నీ కరుణను వేడుకుంటూ ఉన్నాను. తండ్రి తన కుమారుని మొండితనాన్ని, మిత్రుడు తన మిత్రుడిని అమర్యాదను, భర్త తన భార్య చనువుని సహించినట్లుగా నేను నీ పట్ల చేసిన తప్పులన్నింటినీ దయచేసి సహించవలసినది అంటూ ఆయన వేడుకుంటూ ఇంకా అంటూ ఉన్నారు, ఓ కృష్ణ, ఎప్పుడూ చూడని ఈ విశ్వరూపాన్ని చూసి నేను ఆనందించాను. అయితే అదే సమయంలో నా మనసు భయంతో ఎంతో బాధపడుతూ ఉన్నది. ఓ దేవదేవ జగన్నివాస, దయవుంచి
నీ పూర్వ రూపాన్ని చూపించు, నన్ను అనుగ్రహించు అంటూ వేడుకుంటూ ఉన్నాడు. ఇంకా ఆయన వేడుకుంటాడు, మునుపటిలాగే కిరీటమును గదా చక్రమును ధరించినటువంటి నిన్ను నేను చూడదలిచాను. 1000 చేతులు కలిగిన ఓ విశ్వమూర్తి, 4 భుజాలతో పూర్వరూపంలోనే నాకు సాక్షాత్కరించు అని అడుగుతూ ఉన్నాడు. సో ఆ విధంగా అడగగా శ్రీకృష్ణ భగవానుల వారు అర్జునుడితో ఈ విధంగా అంటూ ఉన్నాడట. శ్రీ భగవానువాచ మయా ప్రసన్నేన తవార్జువేనేదం రూపం పరం దర్శితమాత్మయోగాత్ తేజోమయం విశ్వమనంతమాద్యం యన్మే త్వదన్యేన న దృష్టపూర్వం. సో దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు అర్జున్తో అంటున్నాడు, ఓ అర్జున, నా అంతర్గత శక్తి ద్వారా భౌతిక ప్రపంచంలో ఈ అత్యున్నత సార్వత్రిక రూపాన్ని సంతోషంగా నీకు చూపించాను. తేజోమయము, సర్వోత్తమము, సనాతనము, అనంతము అయిన నా విశ్వరూపము నీకు ముందు ఎప్పుడు చూడలేదు అంటూ ఆ అర్జునుడు దర్శించినటువంటి విశ్వరూపాన్ని గురించి చెప్తూ ఉన్నటువంటిది. ఎందుకంటే అర్జునుడు భగవాను విశ్వరూపాన్ని చూడగోరారు. అందుకే ఆ కృష్ణ భగవానుడు తన భక్తుడైనటువంటి అర్జున్ని ఎడ కృపతో తేజోపూర్ణము, విభూతి పూర్ణము అయినటువంటి తన యొక్క విశ్వరూపాన్ని చూపించాడు అని చెప్తూ ఉన్నాడు. ఆ రూపము సూర్యుడిలాగా ప్రకాశిస్తూ ఉన్నటువంటిది. అనేక ముఖాలు అతి వేగంగా మారిపోతూ ఉన్నటువంటి దాన్ని చూశాడు. అది అంతకు ముందు ఎప్పుడూ చూడలేదు అని చెప్తూ ఉన్నాడు. సో ఇంకా ఆయన అంటూ ఉంటాడు, ఓ కురుశ్రేష్ఠ, వేద అధ్యయనం చేత గాని, యజ్ఞ ఆచరణ చేత గాని, దానము చేత గాని, పుణ్యకర్మల చేత గాని, కఠోరమైన తపస్సు చేత గాని భౌతిక జగత్తులో ఈ రూపంలో నేను చూడబడనందున నా ఈ విశ్వరూపము నీకు పూర్వము ఎవ్వడూ చూడలేదు. సో అంటే ఇక్కడ అర్జునుడు మాత్రమే ఆ భగవంతుని యొక్క విశ్వరూపాన్ని దర్శించుకోగలిగాడు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో ఆ విధంగా వారిద్దరి మధ్య జరుగుతూ ఉన్నటువంటి మరి ఆ సంభాషణ గురించి సంజయుడు ఆ ధృతరాష్ట్రుడితో ఈ విధంగా చెప్తూ ఉన్నాడు. సంజయ ఉవాచ ఇత్యర్జునం వాసుదేవస్తతోక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చ భీతమేనం భూత్వా పునః సౌమ్య వపుర్మహాత్మా. సో సంజయుడు ధృతరాష్ట్రుడితో ఈ విధంగా అంటూ ఉన్నాడట, భగవంతుడైన శ్రీకృష్ణుడు అర్జునుడితో ఇలా మాట్లాడి అతని చతుర్భుజ రూపాన్ని ప్రదర్శించాడు. చివరికి అతను తన ద్విభుజ రూపాన్ని అతనికి అంటే అర్జునుడికి చూపించాడు. తద్వారా భయపడుతూ ఉన్న అర్జునుడు ఓదార్చబడ్డాడు అంటూ చెప్తూ ఉన్నటువంటిది. సో ఆ విధంగా ఓదార్చబడినటువంటి అర్జునుడు కృష్ణ భగవానులతో ఈ విధంగా అంటున్నాడట, ఎప్పుడైతే విశ్వరూపము నుండి చతుర్భుజ నారాయణ రూపము, తదుపరి ద్విభుజ శ్యామసుందర కృష్ణ రూపంలోనికి ఆ కృష్ణ భగవానులు వారు మారినటువంటి చూసి అర్జునుడు మరి ఇక ఆ అధైర్యము నుండి బయటపడ్డటువంటి వాడు అయి ఈ విధంగా అంటూ ఉన్నాడట అర్జునుడు. అర్జున ఉవాచ
దృష్ట్వేదం మానుషం రూపం తమ తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః సచేతా ప్రకృతిం గతః. అర్జునుడు ఇలా అన్నాడట, ఓ జనార్దన, అత్యంత సుందరమైన నీ మనుష్య రూపం చూసి నా మనసు శాంతించినది. నేను మళ్ళీ నా సహజ స్వభావమును పొందినాను అంటూ ఆ అర్జునుడు పలికినటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. ఎందుకంటే దేవదేవుడు సహజంగా ఆ రెండు భుజాలను కలిగినటువంటి వాడని ఇక్కడ మానుష రూపం, దృష్ట్వేదం మానుషం రూపం అని చెప్పబడుతున్నట్టు. సో ఎప్పుడైతే అర్జునుడు ఆ విధంగా అన్నాడో మరలా శ్రీకృష్ణ భగవానుడు అర్జునుడితో అంటూ ఉన్నారట ఈ విధంగా, శ్రీ భగవాను వాచ సుదుర్దర్శమిదం రూపం దృష్టవానసి యన్మమ దేవాప్యస్య రూపస్య నిత్యం దర్శన కాంక్షిణః. సో మరి శ్రీకృష్ణ భగవానుడు అర్జున్తో అంటూ ఉన్నాడు, ఓ అర్జున, నీవు చూసే ఈ నా యొక్క రూపము దర్శనం పొందుటం ఎంతో దుర్లభమైనది. దేవతలు కూడా ఈ రూపాన్ని దర్శించాలని నిత్యము కోరుకుంటూ ఉంటారు అంటూ చెప్తున్నారు. ఎందుకంటే మనకి ఇంత ముందు శ్లోకంలో చెప్పబడినట్లుగా భగవానుడు తన యొక్క విశ్వరూప దర్శనం ముగించి అంటే అంటే ఆ దాన్ని పలు పుణ్య కార్యాల చేత గాని యజ్ఞ యాగాదుల చేత గాని ఆ రూపము చూడ సాధ్యం కాదని అర్జునుడికి తెలియచేసినట్టు. అందుకే ఇక్కడ సుదుదర్శనం అంటున్నారు. సుదుర్దర్శనం అనే పదం వాడబడింది అని చెప్తారు. అంటే శ్రీకృష్ణుని యొక్క ద్విభుజ రూపము మరింత రహస్యమైనది అని చూపెడుతుంది ఇక్కడ. సో కనుక మరి ఈ రూపం ఏదైతే ఉందో ఇది కేవలము భక్తి ద్వారా మాత్రమే దర్శించగలిగేటువంటి రూపము అంటూ చెప్తూ ఉన్నాడు. అందుకే అంటున్నాడు ఇంకా కృష్ణ భగవాన్, నాహం వేదైర్న తపసా నదానేన చేజ్యయా శక్య ఏవం విదో ద్రష్టుం దృష్టవానసి మాం యథా. నీకు ప్రాప్తించిన ఈ విశ్వరూప దర్శనము వేద అధ్యయనము వలన కానీ, తపస్సుల వల్ల కానీ, దాన ధర్మముల వలన కానీ, లేదా యజ్ఞముల వలన కానీ లభించదు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో అందుకే ఇక్కడ చెప్తూ ఉంటారు, ఆ అర్జునుడు ఆ దివ్య నేత్రాలతో దర్శించుకున్నటువంటి ఈ రూపము వేదాలను అధ్యయనం చేయడం వలన కానీ, కఠోరమైనటువంటి తపస్సులు చేయడం వల్ల కానీ, పూజల ద్వారా కానీ అర్థం కానటువంటిది అని చెప్తుంటారు. సో అందుకనే ఇక్కడ చెప్తారు, శ్రీకృష్ణుడు ద్వాపర యుగంలో అవతారం తీసుకున్నప్పుడు తన తల్లిదండ్రులుగా ఉన్నటువంటి దేవకి వసుదేవుల ఎదుట మొట్టమొదట చతుర్భుజ రూపంలోనే ప్రకటితమయ్యాడు అని చెప్తారు. తర్వాతనే ద్విభుజ రూపంలోనికి మారాడని చెప్తారు. మరి నాస్తికులు లేదా భక్తి రహితులు అనేటువంటి వారు ఈ రహస్యము అర్థం చేసుకోవడము చాలా కష్టంగా ఉన్నది అని చెప్తూ ఉంటుంటారు. అలాగే ఆ భగవంతుని రూపాన్ని చూడడానికి దేవతలు కూడా సాధ్యం కాదని చెప్తారు. అందుకే శ్రీకృష్ణుడు దేవకి వసుదేవుల పుత్రుడిగా అవతరించినప్పుడు ఆయన్ను మరి ఆ రూపాన్ని చూడడానికి దేవతలు కూడా అక్కడికి వస్తారు అని చెప్తూ ఉంటారు. సో ఇంకా చెప్తున్నారు, భక్త్యా త్వనన్యయా శక్య
య అహమేవం విదోర్జున జ్ఞాతుం ద్రష్టుం చ తత్వేన ప్రవేష్టుం చ పరంతప. ఓ పరంతప, అర్జున, కేవలము అనన్య భక్తి ద్వారా మాత్రమే నీ ముందు నిలబడినట్లుగా నేను యథార్థంగా అర్థమవుతాను, ఆ విధంగా ప్రత్యక్షంగా చూడబడతాను. కేవలము ఈ రకంగానే నీవు నా అవగాహన రహస్యాలలోనికి ప్రవేశించగలవు అంటూ, అంటే శ్రీకృష్ణుని కేవలము అనన్యమైనటువంటి భక్తి యుత సేవా పద్ధతి ద్వారానే అర్థం చేసుకోగలరు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటి. ఎందుకంటే భగవద్గీతను జ్ఞాన మార్గంలో అర్థం చేసుకోవడానికి యత్నించేటువంటి ఆ అప్రమాణిక వ్యాఖ్యాతలు వారి వారి యొక్క సమయాలను వృధా చేసుకోవడమే అని భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. ఇంకా ఆయన ఈ విధంగా చెప్తున్నాడు అర్జునుడితో, మత్కర్మ కృన్మత్ పరమో మద్భక్త సంగవర్జిత నిర్వైరజ్ఞా సర్వభూతేషు య సమామేతి పాండవ. ఓ అర్జున, కామ్య కర్మలు మానసిక కల్పనలమనే కల్మషముల నుండి విముక్తుడై నా పట్ల భక్తితో ఉంటూ నా కొరకే కర్మ చేసేవాడు నన్నే తన జీవిత పరమలక్ష్యంగా చేసుకుని సర్వభూతముల పట్ల విరోధ భావము లేకుండా ఉంటాడో అటువంటి భక్తుడు తప్పకుండా నన్ను చేరుకుంటాడు అంటూ చెప్తూ ఉన్నాడు. అంటే ఇక్కడ కామ్యకర్మలు, మానసిక కల్మషాలు అనేటువంటి వాటి నుండి విముక్తుడై విశుద్ధమైన భక్తియుత సేవలో నెలకొనేటువంటి వాడు, ఆ భగవంతుని కొరకే కర్మలు చేసేవాడు, ఆ భగవంతుణ్ణే పరమలక్ష్యంగా చేసుకున్నటువంటి వాడు, మరి అటువంటి ప్రతి జీవుడు ఎవడైనా ప్రతి జీవి ఎడ సమత్వ భావంతో స్నేహభావంతో ఉండేవాడు నిశ్చయంగా నన్ను చేరుకుంటాడు అని చెప్తూ ఉన్నారు. అంటే ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటాడు అని చెప్తున్నారు. ఎందుకంటే ఆధ్యాత్మిక ఆకాశంలోని ఆ కృష్ణలోకం ఏదైతే ఉందో, గోలోక వృందావనంగా చెప్పబడేటువంటి ఆ కృష్ణలోకములో పురుషులందరిలోనూ పరమోత్కృష్టుడైనటువంటి ఆ శ్రీకృష్ణ భగవానుని చేరి ఆయనతో సన్నిహితంగా సంబంధము పొందాలి అని కోరుకునేవాడు స్వయంగా ఆ భగవంతుడే చెప్పినటువంటి ఈ సూత్రాలను పాటించాలి అని చెప్తారు. సో ఈ శ్లోకము మనకి భగవద్గీత యొక్క సారంగా చెప్తూ ఉంటారు. ఎందుకంటే మనకి ఏ విధంగా ఆ భగవంతుని యొక్క సాంగత్వంలో ఉండవచ్చు, ఏ విధంగా జీవుడు తన యొక్క అంతిమ గమ్యమైనటువంటి జనన మరణాలకు అతీతంగా ఉన్నటువంటి భగవద్ధామాన్ని చేరుకోవచ్చో చెప్తూ ఉన్నారు ఈ శ్లోకంలో. ఎందుకంటే భౌతిక ప్రకృతిపై ఆధిపత్యము చలాయించాలనేటువంటి ఉద్దేశంలో మరి ఈ భౌతిక జగత్తులో నెలకొని నిజమైన ఆధ్యాత్మిక జీవితం అంటూ ఏమీ తెలియనటువంటి బద్ధజీవులకు ఉద్దేశించబడినటువంటి గ్రంథమే భగవద్గీత అని చెప్తారు. మనిషి తన ఆధ్యాత్మిక స్థితిని భగవంతునితో తనకు గల నిత్య సంబంధాన్ని ఏ విధంగా అర్థం చేసుకోవాలో చూపి భగవద్ధామానికి వెళ్ళే విధానము మరి మానవుడికి బోధించడానికి భగవద్గీత ఉద్దేశించబడినటువంటిది. ముఖ్యంగా ఈ శ్లోకంలో జీవుడు ఆధ్యాత్మిక కార్యంలో
అంటే భక్తియుత సేవలో విజయాన్ని సాధించేటువంటి పద్ధతి ఈ శ్లోకంలో చెప్పబడినటువంటిది. అందుకే మనకి చెప్తూ ఉంటుంటారు, మనిషి తన యొక్క శక్తిని పూర్తిగా కృష్ణ భక్తి భావనలోని కర్మలకే మళ్లించాలి అని చెప్తూ ఉంటారు. అందుకే ఇక్కడ ఆయన అంటున్నారు, మత్ కర్మ కృత్, నా కర్మలు చేయడంలోనే నెలకొన్నవాడు, మత్ పరమ, నన్నే పరమోత్కృష్టునిగా చేసుకున్నటువంటి వాడు. మరి అందుకే చెప్తూ ఉంటారు, సాధారణంగా మనం చేసేటువంటి ఏ పనైనా కృష్ణ సంబంధంలో తప్ప మనిషి ఇక ఏ పని అంటే ఏ ఇతర సంబంధంలోనూ చేయకూడదు అని చెప్తారు. అలా చేయబడేదే కృష్ణ కర్మ అనబడుతుందని చెప్తారు. మరి మనిషి నానా రకాలైనటువంటి కార్యాలలో నెలకొన్నప్పటికీ కూడా కర్మఫలం పట్ల ఆసక్తులు కాకూడదు అని చెప్తారు. ఆ కర్మ ఫలాలను కేవలం శ్రీకృష్ణుడికే ఇవ్వాలి అని చెప్పబడుతూ ఉన్నటువంటి, అలా కర్మ ఫలాల పట్ల ఆసక్తులు కాకుండా ఆ ఫలాన్ని కృష్ణుడికే అర్పించి దేవదేవునికి అర్పించినటువంటి నైవేద్యంని ప్రసాదంగా స్వీకరించాలి అని, అంటే మరి కృష్ణ కర్మ మనిషి ఎలా తన జీవితాన్ని గడపాలో చెప్తూ ఉన్నారు. మరి ఎవరి దగ్గరైనా కోట్లాది రూపాయలు ఉన్నాయనుకోండి, దాన్ని తన కోసం ఏదో భవంతులు నిర్మించుకోవడం కాకుండా ఆ భగవంతుని కోసం శ్రీ విగ్రహాన్ని ప్రతిష్ఠించి ప్రతి ఇంట్లో కూడా ప్రతి ఇల్లు ఒక దేవాలయం లాగా ఉండాలి అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. సో మన ఇంట్లో ఆ భగవంతుడిని ఏర్పాటు చేసుకోవచ్చు. బాగా ఉన్నప్పుడు మంచి భవంతి, మంచి నిర్మాణాన్ని నిర్మించి, భవంతి నిర్మించి దాంట్లో ఆ భగవంతుని యొక్క విగ్రహాన్ని ఏర్పాటు చేసి, సో అలా మరి అక్కడే అతడు కూడా నివసించడానికి నిషేధం కాదు అని నిషేధం ఏమీ కూడా ఉండదు అని చెప్తారు. కాబట్టి ఆ భగవంతుడి యొక్క మందిరంగానే, అంటే మనం నిర్మించుకుని అది నాది నేను అనే భావన కాకుండా అది భగవంతుని యొక్క ఆ ఇంటికి ఆ నిర్మాణానికి భగవంతుడు అధిపతి అనే భావనలో ఉండాలి అని చెప్తారు. అలాగే పరంధామంలో శ్రీకృష్ణుని సాంగత్యమే మహోన్నతమైనటువంటి జీవన పూర్ణత్వం అనేటువంటి భావించేవాడు మత్పరమ అని బోధించబడినటువంటిది. అలాగే సంఘవర్జిత అనే పదం కూడా ముఖ్యమైనదిగా చెప్తారు ఈ శ్లోకంలో. ఎందుకంటే కృష్ణ విరోధులైనటువంటి వ్యక్తుల నుండి దూరంగా ఉండాలి, అభక్తుల నుండి దూరంగా ఉండాలి, సాధు సాంగత్వంలో ఉండాలి అని చెప్తూ ఉంటారు. ఎవరైనా విశుద్ధమైన భక్తియుత సేవలో చెయ్యాలని కోరుకున్నట్లయితే సమస్త కల్మషాల నుండి తప్పకుండా ముక్తుడై ఉండాలి అని మనకి చెప్పబడుతూ ఉంటుంది. అలాగే కృష్ణ భక్తుడు ప్రతి ఒక్కరితో కూడా మైత్రి భావంతో ఉండాలి. అందుకే అతనికి శత్రువులు ఉండరని నిర్వైరహ అని చెప్పబడుతూ ఉన్నటువంటిది ఈ శ్లోకంలో. నిర్వైరహ సర్వభూతేషు. కృష్ణ భక్తే మనిషిని సమస్త జీవిత సమస్యల నుండి విడుదల చేస్తుంది అని మరి ఆ కృష్ణ భక్తి భావనలో ఉన్నటువంటి భక్తుడు ఎరిగి ఉంటాడు. కాబట్టి అతడు ఎవరి ఎడ విరోధ భావంతో ఉండరు అని చెప్తూ ఉంటారు. సో ఇక ఈ అధ్యాయం యొక్క సారాంశాన్ని మనం చూసినట్లయితే, మనం ఇప్పటి వరకు చూసినటువంటి ఆ కృష్ణార్జునుల మధ్య జరిగిన సంవాదంగా కానీ, సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి విషయాలలో కానీ, మరి ఆ తాత్కాలికమైనటువంటి విశ్వరూప దర్శనం, ఈ విశ్వరూప ప్రదర్శన, అలాగే సమస్తాన్ని మింగివేసేటువంటి కాలరూపము అని చెప్పారు. అలాగే చతుర్భుజ నారాయణుడు విష్ణు రూపం, చతుర్భుజ విష్ణు రూపం,
అన్నీ కూడా శ్రీకృష్ణుడితోనే ఇక్కడ ప్రదర్శించబడినటువంటివి. ఆ విధంగా శ్రీకృష్ణుడే ఈ రూపాలన్నింటికీ మూలము. అంతేకాకుండా శ్రీకృష్ణుడు ఆది విశ్వరూపము లేదా విష్ణువు యొక్క ప్రదర్శన కాదు అనేటువంటి విషయాన్ని ఇక్కడ తెలుసుకోవాల్సినది. శ్రీకృష్ణుడే అన్ని రూపాలకు మూలము. వందల వేలాదిగా విష్ణు రూపాలు ఉన్నాయి అని చెప్తారు. కానీ భక్తునికి శ్రీకృష్ణుని ఆది రూపమైన ద్విభుజ శ్యామ సుందర రూపము తప్ప అతని ఏ రూపము ప్రధానమైనది కాదు అని చెప్తారు. ప్రేమతోనూ భక్తితోనూ శ్రీకృష్ణుని శ్యామ సుందర రూపానికి అనురక్తులైన వారు హృదయంలో సర్వదా అతన్నే చూస్తారు, ఇంకేది చూడరు అని బ్రహ్మసంహితలో కూడా చెప్పబడినటువంటి విషయం. అందుకే శ్రీకృష్ణ రూపము ప్రధానమైనది, సర్వోత్కృష్టమైనది అని ఈ 11వ అధ్యాయపు అతి ముఖ్యమైనటువంటి అర్థాన్ని, అందుకే భగవద్గీతలో ఉండేటువంటి మొత్తం సారంగా ఈ శ్లోకం చెప్పబడుతున్నాను. సో అతి ప్రధానమైనటువంటిదిగా ఇక్కడ ప్రతి ఒక్కడు తప్పక అర్థం చేసుకోవాలి అని చెప్తూ ఉన్నాను. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై.